มันมีการจุ๊บปากกันจุ๊บปากกันเลยเนอะหมาเป็ดจุ๊บปากกันถ้าดูเลยก็ดีเลยไปเนี่ยเอ้ยมึงลงน้ำเปล่าไอ้เนี่ยมึงลงน้ำไหมไอ้ด้วยกูลงน้ำไม่ได้ใช่ไหมไม่tôi lóc qua đây ô có lóc có gì đây đi không đây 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 เอาโทรศัพท์มาตีโทรใหญ่แล้วโทรไปหาเขาด้วย อย่ากัดนะอย่ากัดนะcon nó lấy chứ mà phải nào này con chứ ao đi ao đi cái đồ được đấy